พ้อ FC อีกแล้วบ่ สวัสดีเด้อพี่น้อง สวัสดียามเช้าวันอาทิตย์พี่น้อง พาพี่น้องมาย่างตลาดอีกแล้ว โอ้ มีหนวด มีหนวดแล้วนะ สาวแล้วนะ ก็คนพริกแล้วนี่ค่ะ อุ้ย เอาฮัลโหลหรือว่า 20 บาท คอมเมนต์ 20 บาท หมากพริกแพงพี่น้อง โลละ 200 กว่าบาท ถุงละ 20 บาท อยู่ตลาดก็ยังถือว่าได้หลายอยู่พี่น้อง ถ้าเขาซื้อไปขายอยู่ในเฮือนนั่น ตามร้านค้านะพี่น้อง ร้านค้า ร้านน้อยๆ นั่น เขาสินับเม็ดใส่ไหมพี่น้อง ถุงละ 20 บาท โอ้ย อันน่ะเห็ดนางรมไป เห็ดนางรม ยังป้า จะยังป้าคลองเนาะ เอาสั่งเขาละสิมาเอาหยังอยู่นี่ มันโทษ ยังว่าเลยเด้อ จะมางามแต่หมากหอย แต่บ่แม่นหอยขัว หอยงม แต่ว่าตุ้ยแฮง ตุ้ยคัก ถุงจักบาท 20 บาท 20 บาท พอกินกะดอ ตุ๊กตา 20 บาทกับ คุณ โลหนึ่ง 40 บาท ถุงละ 20 บาทกับ 40 บาท หลายกะดอ หลายกะดอ คนย่างตลาดเขาเมือเบิดเลยเนาะ เฮามาสวย เฮามาสวย บุญวัดโพนอีกพี่น้อง มื้อแลง ถุงละ 20 บาท เฮาจะไปกินกับหยัง อยู่ในเฮือนก็มีอยู่ มีก็ซื้อซอย ซื้อไปกินกับหยังล่ะเนาะบัดนี้ เปลี่ยนเอาบ่ได้บ่ ซื้อแล้วแล้วบ่ ซื้อแล้ว ซื้อน้ำข่อยก็ใช้เปลี่ยนอยู่ อันนี้ได้ มันลบนะ บ่ได้เปิดเผย ของข่อยยังงามกว่านั้นนั่นน่ะ ส้มส่ง ฮะ บ่ พอดีข่อยไปเลี้ยวซ้ายก่อน ข่อยไปตรงซะก่อน บ่เข้า มื้อนี้ลบนะ อีมื้อนี้ อาหารทะเล อาหารทะเล พี่น้อง อาหารทะเล เขาบอกว่า 40 โอ้ย เต้นน้ำหนักก็บ่ได้ เพลงมันก็ได้ ของพวก มันสั่งเลย มันสั่ง พวกสัญญาณน่ะก็อันเป็นอันบ่มี เรียกว่าอารมณ์เสีย นั่นนั่นนั่น มักเล่นนะ เอานะ ปี๊ด ถุง 10 บาทพี่น้อง มักเล่นถุง 10 บาท เอาจักอัน 10 บาทเนี่ย เพิ่นใช้ถุงน้องก็เอา เอาถุงไป เอาถุงใหญ่ๆ นั่น ขอบใจหลายๆ บักขาม โอ้ย โพดบักขาม 10 บาท 10 บาท 20 บาท ของมีแต่ถืกๆ แหม ซุมเจ้า เพื่อเขาว่าบักขามไป ปี๊ด มื้อนี้ คนขายหลายอยู่ คนขายหลายแต่คนย่างบ่หลาย ถืกใจ อ๋อ เด้ อันนั้นกันคุณแม่เพิ่นคือย่างจืดนี้ มันเป็นขนบ่นั่นนะ อ๋อ โอ้ นี่คือลูกรุ่น อุ้ย ไข่มดแดง เขียด อันนี้เขียดหมู อันนั้นเขียดน้อยพี่น้อง ถุงจักบาทนะ อ๋อ ถุง 20 บาท สามถุง 50 หมกคือสิแซ่บวะ มีแต่เขียด เดี๋ยวสองอันก็สิเบิดตะวะเอ้ย โตหาบ่มาหาพี่ก้อนอีกเอาซ้ำ เขาจะกินแกงใส่ใบผักบัว บ่ได้แกงใส่หม้อบ่ โอ้ยนะ ว้าว นั่นนี่เป็นแต่สิบ่ได้กินไข่มดแดงได้นางอันนี้ ไม่เชื่อ เอาเบิดแล้ว เราเอาเบิดแล้วเราอะ เออ แต่ก็ได้เขาเลย จะมาเขาเองก็ได้ แลกเงินนะเฮ้ย เฮ้ย แลกเงินนะพี่นาย แลกด้านก็ได้นะ มะขามหวาน อู้ สะออนเขียด สะออนเขียดเด้ นี่คือเบิ่งในซุมเจ้า อุ้ย งามคัก เขียดหมูกำลังพอดีอ่อมเลยนี่ 5 บาท 5 บาทมาใส่หยัง โอ้โห อุ้ย ผักสะมิก ผักสะมิก 5 บาท พุ้นนะ กำละ 5 บาท กำส่ำแขน นั่งสั่นอยู่เนาะ กว่าสิได้เงิน 5 บาท นั่งสั่น ได้หยังนึ่งกินนะ ลูกจะเอาเสื้อหม้อแล้วก็เสื้อโหดนึ่ง กินซะ ให้ติมกินก่อน ผู้ย่างโคก ย่างไปทางพุ้น ก็กินก่อน ก็กินก่อนเลยเฮ้ย มดแดงนะมันหายากได้ยิน ช่วงนี้นั่น ไปแย่เพื่อจะได้พบนี้จะตาย แลกเงินซะก่อน อย่าเอาออกมาโชว์ของข่อยเด้อ นางติมสิเห็นนั่น เอา น้องสันจ่ายเงินเขา บ้าแล้วนี่ กันแต่บ่มีเงินทอน เอา ผู้บ่ต่อกันมาเนาะ สิได้นางโค้งเอาหลายเลย แลกเงินแม่จ้า เขาบ่มีของขาย นั่นเรากลับแล้ว ค่ะ คนสวยๆ นั่นแหละ นั่นน่ะ หั่นหมูกลับแล้ว มาเช้าอยู่ได้ แลกกับผู้บ่าวเจ้านะ สั่นผ้าเขาก็หันมาหาอยู่ได้ล่ะ เออ ย่างกับไฟบ่เบิ่งสั่นผ้าเขา จักว่าเรื่องย่างว่าบ่ได้รู้เรื่อง หัวจะเกลือ โอ้ย แต่หมู่ เอา 20 บาท แม่ค้า ซื้อแล้ว ไม้เขาก็ซื้อนะ นี่ก็แลกแล้วนะ ถือเงินมา ถือเงินมาแลกนำนะ ถ้าบ่ เขาสิเอาไข่มดแดงเส้นไปก่อนนะ ถ้าบ่ซื้อบ่แลกให้บ่ เออ เจ้าคือโพดแท้ เจ้าบ่ไปขายวัดธาตุโพนบ่ บ่ ย่าน โอ้ย สิไปกินข้าว แม่เป็นคอนเทนต์ เงินปลอมปะอย่างนี้นะ ฉีกเบิ่ง ถามเบิ่งดูเว้านำอยู่ ปลอมปะอย่างนี้นะ ไม่ปลอมค่ะ ถูก ถูก ดึงลงมือด้วยก่อน เสื้อในของแท้ ถืกอยู่ ถืกอยู่ เสื้อในค่ะ เสื้อในนะเป็นอยู่ คือนี่แม่ซื้อหมูใส่แล้วน่ะ เอาไข่หมูนี่นั่น ยังก็ยังเอาเนาะ ค่านี่นะ เอาอีหยัง เอาแหละ อ่ะ ข้อยยัง เราบ่ทันละให้ เราสิขายให้เฮาอยู่ ขาย เอา 40 บ่ 20 บาท โลด โอ้ย เขาอันเอาลงป่าบ่มีคำ แม่นบ่ได้เมือบ่ เขาหมายว่ามักม่วนปานนั้น เป็นลูกลาลาลองดูเพิ่นแล้วก็ เฮาก็มักม่วนคือกัน พ่อน้องเขาเบ้า ไปตัว เป็นเด็กก็ได้ไป สองคืนเดี๋ยวไป ไปก็ยังพอไป เอาไว้แต่ 10 โมง ไปก็ไปพรแล้วล่ะ จะไปน้ำลาวเลยเฮ้ย เนี่ยนะ เขา โอ้ย นั่นสิลงไปเฮ็ดอันนี้ลงมั่ง ยังบ่สุกบ่ สุก เห็นหรือบ่เห็น เอาฮ้อนๆ เอาฮ้อนๆ แถม ทานนะ แถม แถมทานบ่ ใจฮ้อนๆ แล้วเอาทานนะ เจ้านายแฮกะจำไข่มดแดงเข้าไว้อยู่พุ่นเดี๋ยวนี้นะ บ่มีเงินขายข้าวนะ เอาอยู่ไข่มดแดงสิบ่ คนเดียวมันก็งามหนึ่งคือว่า เอาย่อง ย่องไปสั่นละ เอ้า ย่างกลับคืนอีก ผู้เฒ่าแล้วนั่นแหละเนาะ ผู้เฒ่าแล้วก็ยังระวัง รู้สึกเจ็บอยู่ได เอาไว้ มันเอาไว้มาได้กระแจ้งหนึ่ง ไป นั่นเด้ แล้วก็เอาแล้วบอกไข่มดแดงยังโหดอยู่ เขายิ้มให้แล้วลืมไข่มดแดง เออนะ เป็นเอาใหม่เบิ่ง เฮาคิดว่า เอ้า เราคือกลับไว้ทางนี้ ไข่ลืม พาไปบุญมาเด้อเนาะ บุญใส อ๋อ ตัวนี้ขายกันบ่ ไม่มีอะไรนะ ซื้อมะขามส้ม เรา มันส้มมันสิกินได้อยู่บ่ เอา แล้วซื้อเฮ็ดหยังจ้ะ เอาซีมเบิ่งก่อนค่ะว่า ซีมเสีย มันมาตลาดนะ เจ้าจะไปใส่นี่ ไม่ก่อนไปเอาไข่มดแดงก่อน ไปจับ เอ้า มันคืออีหยัง อ๋อ เขา ตก อ๋อ หมากฮอยนี่ โล 200 บาท ปี๊ด ไว้ทั้งกี่บาทนี่พี่น้อง สบายใจได้พี่น้อง เบิดเดือนละ ไปเอาไว้ไว้ ถ่ายเขาได้ติ ถ่ายเขาได้ติ เต้นงามๆ ดู เต้นคือก้อนนี่ หากับเพลงมันแหนแต่เขาเต้นนะนะ เอาไข่มดแดงก่อน สีสันอีกแล้ว เขาขายแล้วบ่จัก มะแกงเนี่ยแซ่บ ของเจ้าหวานนี่บ่คะ เขาอยากเปลี่ยนเด้ เปลี่ยนบ่ได้บ่ ซื้อมะขามก็ถือมะขามส้มเอาไปเฮ็ดหยัง มันก็ต้ม โอ้ย แม่ซื้อมะขามมาเบี่ยงเขา ซื้อถือมะขามส้ม เต้นให้เราเบิ่งอีกเฮ้ย อาทิตย์หน้าก่อนสิมานั่งแข่งกับเจ้า ยังวะ เราบอกว่าหมากเนี่ย หมากนาว แม่น พูนหมากนาวไปซื้อข้างหน้า เล่นอีกไหมกุ้ง เออ เราอะ หลุดแน่ หลุดแน่ ข่อยจะเอาตัวใหม่ ทั้งอยากซื้อทั้งอยากเต้น ใส่ก็มี ใส่ก็มี ใส่ก็มีค่ะ ใส่แกงจนมารู้ทวาร มากันจ้าเลย เปลี่ยน เอายังเห็นจอเบอร์เอายังเห็นใจบอก ยังดิ ยังดิ ซื้อหลายๆ มึงกินได้ใส่ เพื่อนอยู่แล้ว ไปกินนำเราเฮ้ย นั่งแล้วสิลืมป้อมชื่อเจ้า เดี๋ยวอันนี้หวานอยู่บ่ เป็นนี่หวาน มันชื่อเจ้า บัดทง บัดทงน้อยซะ เอาว่าหวานนี่จังเลย เออ ซิม ซิม บ่ บ่ได้หวาน ซิมก่อนได้บ่ เบิ่งหน่วยมันคือสิหวานอยู่เลย หวานตัวนี้ เอา 20 บาทมาสิ นี่ตัวนี้ถุงน้อยนี่ แล้วสิให้ถุงใหญ่ สิเอาถุงน้อย เจ้าถุงใหญ่ให้บ้านต้น เออ ก็บ่ เอาหน่วย เอาคนละต้นซะ เอาหน่วยงามๆ ได๋ ผมบ่จักบ่ให้ซิมก่อนซะ คือสิเรื่องมากแท้เรา มากอันนี้ได้ดอก บ่ เราซื้อก่อนหน้านี้ มันถือมะขามส้มเด้ เขาว่ามะขามหวานนั่น ยัง ยัง เอาแค่กับต้นสิ เดี๋ยวส่ง บอกให้เราขายบ่ออก 20 บาท สิกลับแล้วพี่น้อง กลับแล้วจ้า เบิดแนวซื้อแล้ว ไป ไป ไปเมือ นี่แหละมาครับ แต่ส่ำนี้ล่ะพี่น้อง คนบางแล้ว 7 โมงแล้วพี่น้อง เขาสิกลับกันเบิดละเนาะพี่น้อง 6 โมงใส่จน 6 โมง 40 แล้วมานั่น 6 โมง เอาไป 7 โมง โอ้ย หน้ามึงเพิ่นน่ะก็ซ้ำนี่ก็ขายได้แล้ว ขายได้แล้ว ในสวนข่อยก็หน่วยส่ำนี้แหละ ใหญ่กว่านี้อีกในสวนนั่น มี บักงามมัน ดอกข้างมันก็หลายๆ ดอกพางนั่นเต็มทีบอยู่ อยู่ในสวนน่ะ เอาจูบครับ จุยๆ จูบจุยๆ เออ ขายดีก็ยังเนี่ย เนาะ เนาะ ซื้อกันหน่วย 20 บาท เออ 20 บาท กะสั่นกะเก็บพางบักอื้อขายเลยเด้ เออ ขายบ่ไหว ปล่อยมันบานติ่ม เออ เจ้าจับมันแน่แฮงสิได้ขายบัดนี้ แก่ได้ แก่ ไปพี่น้อง อำลาพาจากแล้วพี่น้อง ติดตามคลิปหน้าเด้อพี่น้อง ว่าเฮาสิไปไสทำอะไรเนาะพี่น้องเนาะ ไปกลับ ไปเมือ ตายห่านะ บ่ได้ตายห่า กินได้เหรอ กินได้ กินได้ค่ะ ทุกวันนี้ไม่ใส่ขี้โตกแล้วอะ ขี้กระตก เพราะว่าใส่ ฮู้จักบ่พี่น้อง ขี้กระตก ไปหาเก็บเอา ใส่อันนั้นนะ เก็บเอาอยู่ในต้น ขอถาดไข่ เก็บเอาอยู่ในต้น ข่อยสิชวน เก็บอยู่ในต้น ต้นปู เก็บอยู่ในต้นปู 10 บาทวะ 20 บาท ใส่ 20 บาท เนี่ยนะ 20 บาท สองอัน 20 บาท โอ้ย บักขามจิ๋ว อันนี้เด้สะ อันใหญ่นะ อันใหญ่ 30 อันน้อยนี่ 20 สองอันนี่ 20 บาทพี่น้อง ขาวๆ ใช่เปลือกไหม เอาโลด 20 บาท 20 บาท ขายอยู่ตลาด เออ เฮ้ย เอาโครงไก่นะ ได้ยินบ่ เอาโครงไก่ เสียไปต้มให้หมักโคลา ปุ่นๆ ไปซื้ออยู่หั่น ไปอำลาก่อน มันกระลุดขึ้นแต่พอดีคุกกันเลย ไปเมือ เมือ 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 คนเมือเบิดแล้ว ไป ฉันขนาดเจ้าก็ลงไป เขาจะลงไปนำเขาก่อนค่ะ ลงไปหยังเฮือนนางเฒ่า เอ้า ลงไป ฮะ ลงไปหาถ่ายคลิปคือข่อยมื้อนี้น่ะ จักสิลงไปเฮ็ดอันนี้ทั้งตอนบ่าย ของสิเมืองานศพได้นี่น่ะ น้องบัว เมือนำบ่ ไปไปพี่น้อง สวัสดีครับผม ตามคลิปหน้าเด้อพี่น้อง ตอนสวยๆ จ้า ไปเลย